అన్నదాతలకు మద్దతు ధర ఇచ్చి భరోసా కల్పించాలన్న ఉద్దేశంతో ప్రభుత్వం కొనుగోలు కేంద్రాలను ఏర్పాటు చేస్తే తరుగు పేరుతో సెంటర్ నిర్వాహకులు దోపిడీ చేస్తున్నారని రైతులు ఆందోళన చెందుతున్నారు. నిర్మల్ జిల్లా సారంగపూర్ మండలం ఆలూరు గ్రామంలో వడ్ల కొనుగోలు కేంద్రం వద్ద తరుగు పేరిట 2 కిలోల వడ్ల దోపిడీకి పాల్పడుతున్నారని రైతులు ఆరోపించారు. సెంటర్ల నిర్వాహకులు తమ రెక్కల కష్టాన్ని దోచుకుంటున్నారని, అధికారులు వెంటనే స్పందించి చర్యలు తీసుకోవాలని, లేకుంటే అన్నదాతలు రోడ్లపైకి వచ్చి ఆందోళనలు చేస్తారని హెచ్చరించారు. చెన్ని లేకుండా 3 కిలోలు అంటున్న విషయం ఎట్లా తెలియాలి? రైస్ మిల్ జేసీ గారు ఏమన్నా రైతుల దగ్గర 43 కిలోల కొనుమన్నాడు. జేసీ గారు 43 కిలోల కొను 17 పవర్ మేషర్కి వస్తున్నాయి. అడ్లు 17 పవర్ మేషర్కి వస్తున్నాయి. 2 కిలోలు కట్ అంటున్నారు. 2 కిలోలు ఏ లెక్క ప్రకారం ఇవ్వమంటావు? ఏం కోసం మేము మేష ఇస్తున్నాము? ఏ లెక్క ప్రకారం ఎందుకు కట్ చేస్తుందో ఈ గవర్నమెంట్ మాకు చెప్పాలి సార్.